저희 그럼 지금부터 2023년 동백이동 동민의 날 동백이동 체육회와 함께하는 도란도란 숲길 걷기 그 다음에 농구 슈팅왕 행사를 진행하도록 하겠습니다. 네, 우선 제 인사를 드리도록 하겠습니다. 네, 안녕하십니까. 저는 오늘 진행을 맡은 유튜버 최대오빠 최창훈으로 활동 중인 사회자 최창훈입니다. 반갑습니다. 네, 많은 분들께서 유튜버가 왜 우리 동민의 날에 이렇게 사회를 보나 싶을 수 있으시지만 제가 또 이제 용인 동백에서 나고 자란 초중고 초당중 동백고를 모두 나왔고요. 여러분들과 함께 이제 계속 동백에서 다양한 활동을 하고 있으며 오늘 또 행사 주최를 한 동백이동 체육회 또 홍보국장으로 활동 중이기 때문에 여러분들과 이렇게 만나게 되었습니다. 오늘 정말 잘 부탁드리겠고 제가 행사 소개를 짧게 먼저 드리고 빠르게 행사를 진행해 보도록 하겠습니다. 원래 아까 말씀드린 것처럼 저희가 식전 공연으로 용인대학교 태권도 선수 시범단의 공연을 저희가 준비했었었는데 오전에 저희가 우천 너무나도 많은 비가 와서 저희가 비가 그친 다음에 어떻게든 좀 추진을 해볼까 했지만 지금 보시다시피 아직 바닥이 좀 젖어 있어서 용인대 태권도 시범단 선수들의 부상 안전을 위해 조금 저희가 공연을 이루어지지 못하게 되었습니다. 그 부분 저희가 양해해 주시면 감사드리겠고요. 저희가 이제 동백이동 체육회와 함께하는 도란도란 숲길 걷기 및 농구 슈팅왕을 진행 후에 동백이동 주민자치위원회에서 준비한 작품 발표를 진행합니다. 그리고 그때 석성산 문화축제위원회에서 준비한 어가 행렬이 어정초등학교부터 쭉 동백 호수공원으로 걸어올 거고요. 여러분들 앞에서 어가 행렬을 보여드린 후 탈춤, 농악, 그리고 마지막으로 노래자랑까지 오늘 정말 많은 행사와 프로그램들을 준비하였습니다. 추가적으로 요 뒤에 보시면 정말 다양한 부스와 그 다음에 이제 저희 용인시 대표 캐릭터 조아용까지 함께 해주시고 계시고요. 동백이동 8개 단체 특히 여러분들 배고프지 말라고 부녀회에서 맛있는 먹거리까지 준비가 되어 있으니까요. 저희가 개회식 때는 좀 함께 해주시고 끝나고 여러분들 함께 즐겨주시면 감사드리겠습니다. 저희가 또 원래 도란도란 숲길 걷기가 저희가 지금 이번에 동백이동 행정복지센터 앞에 농구장을 개관을 했습니다. 실제로 보시면 굉장히 놀라울 정도로 너무 크고 아름다운데 저희가 거의 개관 기념으로 여러분들과 함께 도란도란 숲길 걷기를 하고 농구 슈팅왕을 거기서 진행을 하려 했으나 우천이 너무 심해서 저희 모든 체육회 이사님들이 비를 맞으면서 요 뒤로 조금 옮기게 되었습니다. 그래서 저희가 시작을 하면은 원래 산길을 함께 도란도란 걷고 농구 슈팅왕까지 하는 거였는데 시작을 하면 호수공원을 이쪽 방향으로 한 바퀴를 쭉 돌아오신 후에 농구 슈팅왕을 저희가 진행하도록 하겠습니다. 죄송합니다. 반대인가요? 네, 죄송합니다. 반대로 쭉 걸어오신 후에 농구 슈팅왕을 하러 와주시면 여러분들 제가 농구 하면은 이분의 덩크슛만 항상 생각나는데 농구 국가대표 전 농구 국가대표 이승준 선수님이 여러분들과 오늘 함께 농구 슈팅 왕을 즐기고 함께 해주시러 오셨습니다. 그래서 이따가 저희 함께 사진도 찍고 행사도 함께 해주시면 감사드리겠습니다. 네, 그래서 저희가 이제 스탬프를 받아서 농구장 입구에 와주시면 저희가 완주 기념품을 드리고요. 농구 슈팅 왕에서 농구 골을 성공하셔도 저희가 기념품을 드립니다. 그래서 여러분들께서 많은 참여해 주시면 감사드리겠고 저희가 또 주민자치 작품 발표에는 저희가 저희 주민자치위원회 위원분들이 하시는 게 아니라 여러분들이 다 알고 계시는 행정복지센터 물론 1층에서 저희 용인 시민분들을 위해 정말 많은 일을 해주시고 계신 주무관님들이 계시지만 2층에서는 여러분들을 위한 다양한 강의라든지 특강, 교육들이 진행되고 있습니다. 그래서 거기서 많은 수업을 배우신 동백이동 시민분들이 직접 1년 동안 갈고 닦아서 요 뒤에 저희 많은 전시회도 작품이 준비가 되어 있고요. 이따가 많은 여러분들에게 공연을 또 준비해드렸습니다. 많은 관심 해주시면 감사드리겠고 마지막으로 말씀드린 석성산 문화축제는 성종대왕 어가 행렬과 석성산 유래를 해학적으로 풀이한 석성산 산군 탈춤, 할미성 농악, 민요 공연과 함께 프로를 능가하는 정말 제가 예선전 심사도 봤었는데 아마추어를 넘어서는 엄청난 실력자분들의 노래자랑까지 준비가 되어 있습니다. 네, 아까 말씀드린 것처럼 다양한 볼거리, 체험부스, 먹거리가 준비되어 있으니까요. 동백이동 우리 많은 분들께서 오늘 즐기고 함께 해주시면 감사드리겠습니다. 너무 길었죠? 네, 죄송합니다. 항상 이 시간이 저도 항상 힘들고 여러분들도 힘들 텐데 제가 최대한 빨리 했는데 이렇게 기다려주셔서 너무 감사드립니다. 네, 그러면
저희가 이제 정말 시작하도록 할 텐데요. 먼저 저희가 국민 의례로 시작을 하도록 하겠습니다. 모두 자리에서 일어나 저희 화면에 비춰지는 태극기를 향해 주시면 감사드리겠습니다. 국기대여 경례. 나는 자랑스러운 태극기 앞에 자유롭고 정의로운 대한민국의 무궁한 영광을 위하여 충성을 다할 것을 굳게 다짐합니다. 바로 저희 이하 의례는 저희가 조금 늦게 시작했기 때문에 시간상 생략하도록 하겠습니다. 자리에 착석해 주시면 감사드리겠습니다. 네, 그러면 이제 내빈 소개를 저희가 하도록 하겠습니다. 저희 내빈 소개는 저희 행사에 참석해 주신 이제 동백이동 주민 여러분께 내빈 소개를 해드리도록 할 텐데요. 저희 개회식에 앞서 오늘 저희가 내빈 분들을 소개해 드리도록 하겠습니다. 저희 내빈 소개는 저희 동백이동 체육회 전성훈 회장님께서 진행해 주시도록 하겠습니다. 여러분들 큰 박수로 모셔주시면 감사드리겠습니다. 안녕하십니까. 저는 동백이동 체육회 회장 전성훈입니다. 인사드리겠습니다. 굳은 날씨 속에서도 동백이동 그 동민의 날 행사에 참석해 주신 내외 귀빈분들을 한 분 한 분 소개해 드리도록 하겠습니다. 먼저 이상일 용인 특례 시장님을 대신하여 이창호 기흥구청장님 참석하셨습니다. 다음은 경기도의회 이성호 의원님 참석하셨습니다. 다음은 용인 특례시의회 김병민 의원님 참석하셨습니다. 용인 특례시의회 김태우 의원님 참석하셨습니다. 다음은 홍종민 구성농협 조합장님 참석하셨습니다. 다음은 오신영 수지신협 동백 지점장님 참석하셨습니다. 농구국가대표 출신 이승준님은 수상자이어서 단상 위에 올라와 계시네요. 다음에 다시 소개해드리도록 하겠습니다. 다음은 용인시 체육단체 회장님들을 한 분 한 분 소개해드리도록 하겠습니다. 먼저 용인 특례시 체육회 오광한 회장님을 대신하셔서 장순복 사무차장님 함께 하셨습니다. 다음은 용인 특례시 장애인체육회 김미연 사무국장님 참석하셨습니다. 다음은 기흥구 체육협의회 추상구 협의회장님 참석하셨습니다. 다음은 신갈동 김승열 체육회장님 참석하셨습니다. 다음은 구갈동 장영권 체육회장님 참석하셨습니다. 상갈동 한규용 체육회장님 참석하셨습니다. 보라동 김진원 체육회장님 참석하셨습니다. 기흥동 강균 체육회장님 참석하셨습니다. 구성동 김지구 체육회장님 참석하셨습니다. 마북동 이재성 체육회장님 참석하셨습니다. 동백일동 박종열 체육회장님 참석하셨습니다. 동백삼동 노성균 체육회장님 참석하셨습니다. 상하동 김왕수 회장님 참석하셨습니다. 보정동 이광창 회장님 참석하셨습니다.
오늘 행사 준비를 힘써주신 동백이동 단체장님과 동백이동 동장님을 소개해드리도록 하겠습니다. 한 분 한 분 호명할 때마다 단상 앞으로 도열해 주시면 감사하겠습니다. 먼저 구제식 노인회장님 참석하셨습니다. 다음은 황영환 주민자치위원장님 참석하셨습니다. 다음은 박혜정 지역사회보장협의체 회장님 참석하셨습니다. 다음은 박기태 통장협의회장님 참석하셨습니다. 다음은 김대영 청소년 지도위원장님 참석하셨습니다. 다음은 홍종민 새마을 지도자협의회장님 참석하셨습니다. 다음은 최미정 분유회장님 참석하셨습니다. 끝으로 최혜진 동백 이동장님을 모시겠습니다. 제가 구령하면 그 객석에 계신 분들께 인사해 주시면 되겠습니다. 차렷 경례. 이 외에도 소개해드릴 분들은 많으나 시간 관계상 생략함을 널리 이해해 주시면 감사하겠습니다. 고맙습니다. 네, 다시 한번 저희 동백이동 체육회 전성훈 회장님께 큰 박수 부탁드리겠습니다. 네, 이제 다음은 저희 동백이동 지역 발전에 공헌하신 분들에 대한 시상을 진행하도록 하겠습니다. 제가 한 분 한 분 수상하실 때마다 여러분들께서 큰 박수로 맞아주시면 감사드리겠습니다. 먼저 용인 특례시장 표창은 이창호 기흥구청장님께서 수여해 주시도록 하겠습니다. 네. 여기 빨간색 점에 서주시면 감사드리겠습니다. 네, 수상자분들을 제가 호명하도록 하겠습니다. 김영실님, 윤종현님, 이승준님은 앞으로 나와주시면 감사드리겠습니다. 표창장 기흥구 동백이동 김영실. 귀하는 평소 지역사회 발전을 위하여 헌신 노력하였을 뿐만 아니라 남다른 봉사 정신으로 함께 만드는 미래 용인 르네상스의 실현에 적극 참여하였기에 이 표창장을 드립니다. 2023년 10월 16일 용인 특례시장 이상일. 큰 박수 부탁드리겠습니다. 네, 꽃다발은 저희가 세 분 다 수상하신 후에 한꺼번에 저희가 올라와서 저희가 촬영까지 하도록 하겠습니다. 큰 박수 부탁드리겠습니다. 네, 표창장 기흥구 동백이동 윤종현. 이하 내용은 같습니다. 큰 박수 부탁드리겠습니다. 정말 기가 크시죠? 표창장 용인 특례시 이승준. 이하 내용은 같습니다. 큰 박수 부탁드리겠습니다. 오늘 정말 바쁘신데 저희 오늘 이 동백이동 체육회 행사를 위해 먼 걸음 달려주신 아까 내빈 소개 때 호명되었던 이승준 선수님이십니다. 단체 사진 한번 찍고 꽃다발 잠시만요. 단체 사진 찍고, 네, 죄송합니다. 단체 사진 먼저 찍고 저희가 꽃다발 올리도록 하겠습니다. 네. 네. 네, 꽃다발 올려주시면 감사드리겠습니다. 여러분들 저희 꽃다발 받으실 때 다시 한번 너무 축하드린다고 큰 박수 주시면 감사드리겠습니다. 네, 감사드립니다. 다음은 용인 특례시 의회 의장 표창을 김태우 용인 특례시 의회 의원님께서 진행해 주시도록 하겠습니다. 네, 김태우 시의원님 앞으로 함께 해주시면 감사드리고요. 첫 번째 빨간색 점에 서주시면 감사드리겠습니다. 네, 감사드립니다. 네, 수상자 박주환님, 조한금님은 앞으로 나와주시면 감사드리겠습니다.
네, 저희가 아까는 저희 다 끝나고 나서 단체 사진을 찍고 꽃다발을 받았는데요. 이번에는 저희가 꽃다발을 받고 단체 사진을 좀 찍도록 하겠습니다. 네, 박주환님, 조한금님 앞으로 나와주시면 감사드리겠습니다. 네, 표창장 동백이동 통장협의회 박주환. 귀하는 투철한 책임감을 가지고 맡은 바 임무에 충실할 뿐 아니라 남다른 봉사 정신으로 지역사회 발전에 기여한 공이 크므로 동백이동 동민의 날을 맞이하여 이에 표창장을 드립니다. 2023년 10월 14일 용인시의회 의장 윤원균. 큰 박수 부탁드리겠습니다. 표창장 동백이동 부녀회 조한금. 이하 내용은 같습니다. 큰 박수 부탁드리겠습니다. 네, 저희 꽃다발 주시면 다 같이 단체 사진 찍도록 하겠습니다. 네, 축하드립니다. 네. 가운데서 단체 사진 한 장만 저희가 찍도록 하겠습니다. 여러분 다시 한번 큰 박수 주시면 감사드리겠습니다. 네, 감사드리고요. 네, 조심히 내려가 주시면 감사드리겠습니다. 다음은 국회의원 표창을 김병민 용인 특례시 의회 의원님께서 수여해 주시도록 하겠습니다. 수상자는 김유나님, 조봉수님께서 앞으로 나와 주시면 감사드리겠습니다. 김유나님 먼저 진행하도록 하겠습니다. 표창장 동백이동 김윤아. 상기인은 동백이동 체육회 부회장으로 재직하면서 투철한 사명감과 책임감으로 지역사회 발전에 헌신하며 모범적인 활동을 펼쳤기에 동백이동 동민의 날을 맞이하여 표창장을 드립니다. 2023년 10월 14일 국회의원 이탄희. 큰 박수 부탁드리겠습니다. 저희 단체 사진 때 꽃다발 주시면 감사드리겠습니다. 예. 네, 너무 축하드린다고 네 지금 드리게 되었습니다. 네, 요거 이따가 사진 네. 우리 조봉수님 앞으로 나와주시면 감사드리겠습니다. 네, 표창장 동백이동 조봉순. 상기인은 2006년 주공 3단지 경로당 개설 때부터 총무로 역임하며 노인 복지 증진을 위해 솔선수범과 봉사 정신으로 타의 모범이 되었기에 동백이동 동민의 날을 맞이하여 표창장을 드립니다. 2023년 10월 14일 국회의원 이탄희. 큰 박수 부탁드리겠습니다. 네, 저희 꽃다발 올려주시면 감사드리겠고요. 저희 단체 사진 하나만 찍고 저희 함께 진행하도록 하겠습니다. 네. 저희 여기 X자 가운데 의원님께서 서주시면 네네 같이 찍어주시면 감사드리겠습니다. 네네. 네, 다시 한번 큰 박수 주시면 감사드리겠습니다. 네, 다음은 2023년 동백이동 동민의 날을 기념하며 전성훈 동백이동 체육회장님의 개회선언 및 대회사가 있도록 하겠습니다. 큰 박수로 모셔주시면 감사드리겠습니다. 저와 함께 요거를 옮겨주시면 감사드리겠습니다. 예. 저희 둘 다 동백고등학교 출신이거든요. 예, 우리 동백을 위해 이렇게 열심히 봉사하는 날이어서 너무 뜻깊은 것 같습니다. 네. 다시 한번 인사드리겠습니다. 동백이동 체육회장 전성훈입니다. 저는 2023년 동백이동 동민의 날 행사를 주관하고 있는 동백이동 체육회장 전성훈입니다. 행사하기 좋은 날씨를 가장 많이 기대해 볼 수 있는 계절 가을임에도 불구하고
사실 며칠 전부터 일기예보에 사실 촉각을 곤두세웠었습니다. 오늘 아침 사실 그 악천후로 인해 사실 행사가 많이 축소가 됐고요. 도란도란 숲길 걷기와 농구장 사실 이제 첫 개관을 한 농구장에서 있을 이승준 선수와 함께하는 슈팅 체험왕 이 이벤트도 조금 축소가 되어서요. 오늘 도란도란 숲길 걷기는 저희 그 동백 호수공원 둘레길을 그 순회하시는 걸로 대체하였고요. 또 하나 사실 그 농구 슈팅왕 이 행사는 보시면 저희들 그 마스코트죠. 용인시 마스코트 바로 옆에 간이 농구 골대를 설치해 놓았습니다. 이승준 선수와 같이 자유투를 이렇게 즐기시는 농구를 체험하도록 하겠습니다. 비록 이 작아진 행사지만 이곳에 계신 모든 분들께서 즐겁게 만족하시고 즐기시는 시간이 되었으면 좋겠고요. 행사 준비와 진행에 도움을 주신 분들을 몇 분 언급을 하도록 하겠습니다. 동백이동 체육회 김진환 고문님, 그리고 황영환 고문님, 그리고 체육회 이사님들을 비롯하여 동백이동 7개 단체장님들과 회원님들께 진심으로 감사드립니다. 그리고 그 악천후 속에서도 아침 일찍 나와서 도와주신 최혜진 동장님과 동 직원분들께도 진심으로 감사드립니다. 비록 흐린 날씨 속이지만 행사를 시작하게 되어서 진심으로 영광으로 생각하고요. 이렇게 동백이동 동민 여러분들과 내외 기빈 여러분들을 모시고 행사를 시작하게 되어 영광이고 다행으로 생각합니다. 인사 말씀을 이걸로 줄이고 개회를 선언하도록 하겠습니다. 지금부터 2023년 동백이동 동민의 날 도란도란 숲길 걷기 농구 슈팅왕 행사를 개회를 선언합니다. 큰 박수 부탁드리겠습니다. 네. 네. 저희 다음은 저희가 또 몇 분 축사의 시간을 갖도록 하겠습니다. 네, 먼저 저희 이창호 기흥구청장님의 축사를 듣는 시간을 갖도록 하겠습니다. 여러분들 큰 박수로 구청장님 맞아주시면 감사드리겠습니다. 예, 반갑습니다. 기흥구청장 이창호입니다. 오늘 먼저 그 동백이동 발전을 위해서 수상하신 모든 분들께 축하의 말씀을 드립니다. 1년 중 가장 활동하기 좋은 시절, 이 깊어가는 가을날에 그 동백이동 도란도란 숲길 걷기 대회를 축하드립니다. 동백이동은 그 동쪽으로는 석성산이 있고 또 북쪽으로는 그 선장산이 있습니다. 그리고 이 무대 뒤에 주민들이 많이 이용하는 호수공원이 있습니다. 이렇게 동백이동은 좀 녹지가 많은 지역입니다. 특히 그 지난 9월달에 그 한습공원에 맨발길이 구성되어 주민들이 많이 이용을 하고 있습니다. 점점 깊어가는 가을날에 동백이동 주민들께서 그 오늘 그 한습공원에 맨발길 걷기 행사를 하는데 맨발로 걸으면은 뭐 혈액순환도 잘 되고 요즘에 인기를 많이 갖고 있습니다. 하여튼 오늘 행복하고 즐거운 하루 되시고 또 오늘 이 행사를 준비하신 우리 전성훈 체육회장님 그리고 동백이동 8개 단체 회장님들 그리고 이 자리에 함께하신 동백이동 주민 여러분께 감사의 말씀을 드립니다. 좋은 시간 되시기 바랍니다. 고맙습니다. 네, 감사드립니다. 다음은 김병민 시의원님의 축사를 듣는 시간을 갖도록 하겠습니다. 여러분들 큰 박수로 맞아주시면 감사드리겠습니다. 안녕하세요. 동백이동을 지역구로 두고 있는 김병민 의원입니다. 인사말은 축사는 짧게 해야 되는데요. 그 동백이동 행정복지센터 뒤편에 보면 풋살구장이 있습니다. 다음 달에 인조잔디 교체 공사가 있습니다. 제가 동백이동을 위해서 더 열심히 노력하고 여러분들께서 살기 좋은 동이 되도록 노력하겠습니다. 축하드립니다.
네, 감사드립니다. 네. 네, 마지막으로 저희 김태우 시의원님의 축사까지 듣고 마무리하도록 하겠습니다. 네, 김태우 시의원님 함께 해주시면 감사드리겠습니다. 반갑습니다. 동백이동 국민의힘 시의원 김태우입니다. 네, 날씨가 오락가락하지만 그래도 아주 즐거운 하루 보내시기 바라겠습니다. 예, 감사합니다. 네, 너무 감사드립니다. 네, 감사드립니다. 네. 네, 이것으로 저희가 오늘 사실 축사해 주실 분이 너무나도 많으시지만 저희가 시간 관계상 조금 이렇게 마무리하는 점을 여러분들께서 양해를 제가 조금 드리도록 하겠습니다. 오늘 걷기 요령과 저희가 주의사항에 대해서 말씀을 드리면서 행사 감사합니다. 시작을 하도록 하겠습니다. 저희가 아까 말씀드린 대로 원래는 숲길 걷기였지만 오전에 우천으로 인하여 저희 그 농구장 개관식과 함께 농구장에서 진행하려던 모든 프로그램들을 호수공원으로 지금 다 옮겨 놓았습니다. 그래서 여러분들 기준 오른쪽, 저희 기준 왼쪽으로 출발하셨을 때 호수공원을 한 바퀴 걸어 주신 후에 여러분들께서 반환점을 지나오시면 농구 슈팅왕 자리로 와주시면 감사드리겠습니다. 그리고 농구장 가시면 완주 기념품과 농구 슈팅에 성공을 하시면 저희가 추가로 기념품들을 준비해 드렸으니까요. 여러분들께서 그거 절대 잊지 마시고 함께 즐겨주시면 감사드리겠습니다. 물론 지금 날씨가 조금 개긴 했지만 그래도 오전에 비가 왔기 때문에 첫째도 안전, 둘째도 안전, 셋째도 안전입니다. 여러분들께서 안전사고 주의해 주시면 정말 감사드리겠고요. 혹시 걸으면서 생기시는 쓰레기들은 저희가 버리지 마시고 함께 가져와 주셔서 저희 동백이동 동민의 날을 더욱더 아름답게 만들어 주시면 감사드리겠습니다. 저희 오늘 숲길 걷기는 가족, 이웃들과 도란도란 이야기를 걸으면서 함께하는 행사입니다. 여러분들께서 혹시 무리하지 마시고 주황색 조끼를 입고 계신 분들이 계시거든요. 혹시 응급 상황이나 어떤 일이 생기면 주황색 조끼를 입으신 우리 스태프분들께 요청을 해주시면 감사드리겠습니다. 네, 이제 저희 걷기 운동을 해주시는 분들은요, 저희 가운데 흰색 몽골 텐트라고 불리는 큰 텐트가 하나 있습니다. 거기 앞에서 기념사진을 촬영하고 저희가 시작과 함께 출발을 하도록 하겠습니다. 제가 출발을 하기 전에 여러분들 전체 기념사진을 먼저 진행하도록 할 텐데요. 자, 여러분들 저기 뒤에 큰 몽골 텐트 앞으로 함께 모여주시면 감사드리겠습니다.